환절기 기침 가래를 싹 없애주는 음식 5가지. 환절기만 되면 괴롭히는 기침, 가래, 약 없이도 해결할 수 있다는 사실 알고 계셨나요? 오늘은 기침, 가래 싹 낫는 음식 5가지를 알려드립니다. 닥터실 버전. 첫 번째, 무화과. 무화과에 들어있는 피신 성분이 기관지 점막을 진정시켜주죠. 하루 하나만 드셔도 기침이 확 줄어듭니다. 두 번째, 모과차. 모과의 사포닌 성분이 가래를 묽게 만들어 배출을 도와줍니다. 따뜻하게 마시면 효과가 더 좋아요. 세 번째, 무순. 비타민C가 레몬의 3배, 기도를 건강하게 만들어주는 항산화 물질이 가득합니다. 네 번째, 배. 수분과 칼륨이 풍부해 가래를 묽게 만들고 기관지 염증을 가라앉혀주는 천연소염제예요. 마지막, 생강차. 진저롤 성분이 기침을 완화하고 따뜻한 성질로 목을 편안하게 해줍니다.